చికెన్ పులావ్ అండి. చికెన్ పులావ్ అంటే అందరికీ చాలా ఇష్టం. చికెన్ పులావ్ తయారు చేసుకోవడం చాలా కష్టం అనుకుంటారు, కానీ ప్రెషర్ కుక్కర్లో చాలా ఈజీగా తయారు చేసుకోవచ్చు. వంట ఇప్పుడే నేర్చుకున్న వాళ్ళు కూడా ఈజీగా తయారు చేసుకోవచ్చు. బ్యాచిలర్స్ అయినా ఎవరైనా చాలా ఈజీగా తయారు చేసుకోవచ్చు. అందరికీ నమస్కారం అండి. నేను మీ లక్ష్మీ శ్రీనివాస్. టేస్టీ బైట్కి స్వాగతం. ఇప్పుడు మనం చికెన్ పులావ్ ప్రెషర్ కుక్కర్లో ఎలా చేయాలో తెలుసుకుందాం. ఇప్పుడు స్టవ్ వెలిగించి పాన్ పెట్టుకుందామండి. కొద్దిగా ఆయిల్ వేసుకుందాం. కొద్దిగా ఆయిల్ అంటే పులావ్కి సరిపడేంత వేసుకోవాలండి. ఆయిల్ వేడెక్కింది. ఇప్పుడు అందులో బిర్యానీ ఆకు, లవంగా, చెక్క, ఇలాచి, జాపత్రి, అనాస పువ్వు అన్ని మసాలా దినుసులు వేసేసుకుందాం. కొంచెం అటు ఇటు కలబెట్టాక ఇప్పుడు ఆనియన్స్ అండి. పెద్ద ఆనియన్ ఒకటి సన్నగా తరిగి ఇలా వేయించుకోవాలి. ఆనియన్స్ గోల్డెన్ కలర్లో వచ్చే వరకు వేయించుకోవాలండి. గోల్డెన్ కలర్లో రాకపోతే పులావ్ టేస్ట్గా ఉండదు. బాగా వేయించాలి. చూడండి, బ్రౌన్ కలర్ వచ్చేసాయి. బ్రౌన్ కలర్ వేయించితేనే మంచి స్మెల్ కూడా వస్తుంది. ఇప్పుడు పచ్చిమిర్చి, నేను 1/2 కేజీకి 10 పచ్చిమిర్చి వేసానండి. ఇవి కూడా కాస్త వేయించుకొని వేగిపోయింది. ఇప్పుడు టమాటా వేసుకుందామండి. 2 మీడియం సైజ్ టమాటాలు కట్ చేసి ఇలా వేయించుకోవాలి. ఇది వేగేలోపు మనం మసాలాకి రెడీ చేసుకుందాం. అల్లం చూడండి, ఇది 1/2 కేజీకి సరిపడేంత చెప్తున్నాను. మీరు దీన్ని బట్టి కేజీకి వేసుకునే పని అయితే దాన్ని బట్టి వేసుకోవాలి. చూడండి బాగా సైజు. ఇది 1/2 కేజీకి అల్లం. 2 వెల్లుల్లిపాయలు, లవంగా, పట్ట, ఇలాచి అన్నీ 4 వేసుకోండి. ధనియాలు 2 టేబుల్ స్పూన్స్, అవి వేయించి పెట్టుకోవాలి. ఇలా మసాలా వేసుకోవాలండి. ఇది బిర్యానీ మసాలా. మసాలా వేయించి చూడండి బాగా వేగాలి. మసాలా కూడా మసాలా వేగుతుంటే మంచి స్మెల్ రావాలండి. అప్పటి వరకు మనం వేయించుకోవాలి. మసాలాలో నుంచి ఆయిల్ బయటకు వస్తేనే ఆ స్మెల్ వస్తుంది. అప్పటి వరకు మనం వేయించుకోవాలి. తర్వాత 1/2 కేజీ చికెన్ వేస్తున్నాను. 1/2 కేజీ చికెన్కి 1/2 కేజీ రైస్ వేయాలండి. తక్కువ రైస్ వేస్తే అంత టేస్టీగా ఉండదు, ఎక్కువ రైస్ వేసినా అంత టేస్టీగా ఉండదు. కరెక్ట్గా ఉండాలి. ఇప్పుడు మనం 1 స్పూన్ సాల్ట్ వేసుకుందాం. సాల్ట్ వేసుకొని చికెన్ని బాగా మిక్స్ చేసుకొని ఒక 10 నిమిషాలు సిమ్లో పెట్టి మగ్గనిద్దామండి. అలా మగ్గితే సాఫ్ట్గా చికెన్ వస్తుంది. ఉప్పు దాంట్లోకి పడుతుంది, మసాలా దాంట్లోకి పడుతుంది. అందుకే 10 నిమిషాలు సిమ్లో పెట్టి చికెన్ని మగ్గనిద్దాం. ఇప్పుడు మూతను అలా పెట్టి ఒక 10 నిమిషాలు వేయించేద్దాం. 10 మినిట్స్ అయిపోయింది. ఇప్పుడు చూడండి చికెన్ బాగా మగ్గింది, సాఫ్ట్గా ఉంది. మసాలా అందులోకి బాగా ఊరుతుంది. ఇప్పుడు ఒక కట్ట పుదీనా అండి, చిన్న కట్ట చాలు. బాగా మిక్స్ చేసుకుందాం. ఇప్పుడు కర్డ్ అండి, 1/2 కప్ కర్డ్ బాగా మిక్స్ చేసుకుందాం. మసాలాలోకి కర్డ్ బాగా మిక్స్ అయిపోవాలి.
చూడండి బాగా మిక్స్ అయిపోయింది. ఇప్పుడు మనం హాఫ్ లెమన్ స్క్వీజ్ చేసుకుందాం. బాగా మిక్స్ చేసుకొని ఇప్పుడు రైస్ వేసుకుందాం. 2 గ్లాసెస్ రైస్ వేసానండి నేను, బాస్మతి రైస్. 2 గ్లాసెస్ రైస్ హాఫ్ అన్ అవర్ ముందే నానబెట్టి పెట్టుకోవాలి. అందులో 2 గ్లాసెస్ రైస్కి మనం ఇప్పుడు ప్రెషర్ కుక్కర్లో పెడుతున్నాం కాబట్టి 2 గ్లాసెస్ రైస్కి 2 గ్లాసెస్ వాటరే చాలండి. ఎక్కువ వేయకూడదు, ఎక్కువ వేస్తే మెత్తబడిపోతుంది. సో హాఫ్ కేజీ రైస్ అంటే 2 గ్లాసెస్ రైస్, 2 గ్లాసెస్ రైస్కి 2 గ్లాసెస్ వాటర్ చాలండి. ఆ 2 గ్లాస్ వాటర్లో కూడా నేను 1.5 గ్లాస్ వాటర్, హాఫ్ గ్లాస్ కోకోనట్ మిల్క్ వేసాను. కోకోనట్ మిల్క్ చాలా ఇంపార్టెంట్ అండి. కోకోనట్ మిల్క్ వేస్తేనే మనకి పులావ్ చాలా టేస్టీగా వస్తుంది. ఇప్పుడు అందులో కొంచెం నెయ్యి వేసుకుందామండి. నెయ్యి మీకు కావాలంటే మీకు నచ్చినట్టు వేసుకోవచ్చు. కొద్దిగా ఇష్టపడే వాళ్ళు కొద్దిగా వేసుకోవచ్చు, ఎక్కువ కావాలనుకుంటే ఎక్కువ వేసుకోవచ్చు. ఇప్పుడు సాల్ట్ అండి, ఇందాక 1 స్పూన్ వేసుకున్నాం కాబట్టి ఇప్పుడు 1 స్పూన్ చాలు. టోటల్లీ 2 స్పూన్స్ సాల్ట్. ఇప్పుడు కొత్తిమీర వేసేసుకుందాం. ఇప్పుడు మూత పెట్టేసుకొని 3 విజిల్స్ రావాలండి. 3 విజిల్స్ వచ్చేసాక 3 విజిల్స్ వచ్చేసాయి. ఇప్పుడు 10 మినిట్స్ తర్వాతే మనం మూత ఓపెన్ చేద్దామండి, ఎందుకంటే ప్రెషర్ బయటికి రాకూడదు. సో అయిపోయింది. చూడండి వేడివేడిగా చికెన్ పులావ్ రెడీ. ఇలా పక్క నుంచే మనం తీసుకోవాలండి చికెన్ పులావ్ని. మధ్యలోంచి తీసామంటే ముక్క చెదిరిపోతుంది. చూడండి గుమగుమలాడే చికెన్ పులావ్. వేడివేడిగా నోరూరించే చికెన్ పులావ్ రెడీ అయిపోయింది. టేస్ట్ చేద్దాం రండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ సింబల్ని ప్రెస్ చేశారంటే నా వీడియో నోటిఫికేషన్స్ అన్నీ మీకు వస్తాయి.